এনেকুৱা কি গান আছে যিটো গোটেই দুনিয়াই গায়? रुको जरा, सबर करो। बोला धक्का बुक्की नहीं करने का, आराम से लेने का। हाँ, गोलमाल है भाई, सब गोलमाल है। जनता को आप मूर्ख समझना बंद कर दीजिए। इस प्रकार की बचकाना बातें किसी के गले नहीं उतरती, लोग मजाक उड़ाते हैं। আপুনিও গায়, চবেই গায়, আমিও গাওঁ। অলপ আইডিয়া কৰক। এনেকুৱা কি গান আছে যিটো গোটেই দুনিয়াই গায়? उठा ले रे देवा। গানটো চবেই গায়, অঁ চবেই গায় গানটো। হয়। मजा नहीं आ रहा है। চ' ইয়াৰ এনচাৰ আমাৰ বায়ে দিব নোৱাৰিলে দৰ্শকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। এনেকুৱা কি গান আছে যিটোত গোটেই দুনিয়াই গায়?